안녕하세요 유맘때. 오랜만에 실시간 킨 유맘때입니다. 람쥐. 오늘 콜라보도 섞여있는 그런 모버실이고 암호도 있으니 끝까지 시청해주세요. 그럼 시작할게요. 아, 그런가요? 전 그렇게 느껴지진 않는데 시청자분이 원하시니 배속할게요. 아, 그럼 시청자분들 의견을 다 듣고 더 많은 쪽으로 정하도록 할게요. 배속 안 하는 게 더 많이 나와서 배속은 안 하도록 할게요. 그래도 더 많은 분이 배속 안 하시는 걸 원하셔서 어쩔 수 없네요. 예? 이게 어떻게 윤차예요? 배속 안 하시는 분이 더 많이 나와서 정정당당하게 더 많은 쪽으로 해드렸는데 자기 멋대로 안 된다고 윤차라니요. 저격할 수 있으면 하세요. 차단할게요. 안녕하세요. 처음으로 알바하는 냠냠 카페 알바생 유맘때입니다. 따뜻님 안녕하세요. 무엇으로 주문하시겠어요? 네네, 만들어드릴게요. 저쪽 가서 제가 부르면 와주세요. 딸기 쉐이크 주문한 손님 와주세요. 다 만들었어요. 가격은 3,500원입니다. 감사합니다. 안녕히 가세요. 다음 손님 주문 도와드릴게요. 네, 좀만 기다려주세요. 딸기 쉐이크 2개 주문하신 분 9,000원입니다. 주문 도와드릴게요. 네, 감사합니다. 안녕히 가세요. 오늘 영업 여기까지 할게요. 안녕히 계세요. 안녕하세요 유맘때. 알바 끝나고 실시간 킨 유맘때입니다. 람쥐. 뽀니 하이. 나도 마침 심심했는데 그래, 언제 만날래? 내일? 오케이. 그럼 2시까지 쿨 영화관에서 만나자. 오, 나이스. 그래, 나도 카라멜 팝콘 조금 따로 사자. 콜라는 알아서 시키고. 그니까 이제 안 하겠지? 내가 한번 말해볼게. 저기요. 네, 그쪽이요. 저희 이 영화 처음 보는데 뒤에서 자꾸 스포하지 마세요.
얼른 목소리를 낮추던가 하세요. 영화관에 다 들리게 목소리 크게 내면서 스포하시면 어떡해요? 저희처럼 스토리 모르시고 오시는 사람들도 있을 텐데. 엥? 제가 왜 당신 같은 사람 때문에 집 가서 봐요? 꼬우면 당신들이 집 가서 보시던가요. 그쪽 때문에 기분 다 망쳐서 영화 보기 싫네요. 다신 마주치지 맙시다. 여러분들, 오늘 콜라보 하신 분들을 넣어봤는데요. 재밌었나요? 오늘 모바실은 여기까지고요. 암호는 입니다. 암호를 댓글에 자연스럽게 달아주세요. 안녕히 계세요. 만때.